বিভিন্ন সুরত বদলিবার ক্ষমতা আছে, এখতিয়ার আছে, আছে না নাই? এডে মাহফিলে তাজিয়া জিন আইস্যে না নয় হঅ চাই? কিন্তু অনরা দেহন না, মাইনষর সুরতে আইস্যে, ফেরেশতা আইস্যে মাইনষর সুরতে। এতাল্লাই ফেরেশতাত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে, জিনত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে। ইন কিতাব, মন্তেকর কিতাব। ইন তারা বেশ ফরে, ন বুঝে দে ডামিশ গউর দে, ন বুঝে দে। আঁই এবার হই উনো, কিতাবর নাম মেরকাত। কিতাবর নাম কি? এডে হদ্দে, আল মালাইকাতু নুরিয়ুন, ওয়া হুম ইয়াতাশাক্কালুনা বিআশকালিন মুখতালিফা। হদ্দে ফেরেশতা অল বেগ্গুন নূর, ইতারা বিভিন্ন সুরত ধরিত ফারে। আল জিন্নিয়ু নারিয়ুন, জিন অল আগুনর তৈয়ারি। ওয়া হুম ইয়াতাশাক্কালুনা বিআশকালিন মুখতালিফা, ইতারা বিভিন্ন সুরত ধরিত ফারে। তইলে ফেরেশতার যদি সুরত বদলিবার ক্ষমতা থাকে, জিনত্তু সুরত বদলিবার ক্ষমতা থাকিলে, আঁর নবীত্তে ক্ষমতা আছে না নাই? এই নবী ইবারে এডিল্যা গরি চিনে দে ইন অইলদে সুন্নি মুলুই অল। এক মানুষ, তার নাম অইলদে ওহাশি। তার নাম কি হইলাম? ওহাশি। ইবা টিঁয়ার লোভত ফরি বারইট্টা অইয়েরে হযরত সাইয়েদনা আমির হামজারে শহীদ গইজ্জে। কেন গরি চঅ? ওহুদর মাঝে, বদরর মধ্যে মুসলমান অলরে মারি ফেলাই যেত্তে 1000 সশস্ত্র বাহিনী আইস্যে, আল্লাহর দয়া, আঁর নবী তারারে এমন মাইর দিয়ে দে, 300 জনর আতত মাইর হাই চাইট্টা অই গিয়ে। ফইল্যার হোর মধ্যে যেবারে ফেলাই দিল হযরত আমির হামজা, ইবার নাম আছিল দে বলে উতবা। মাওলা আলী শেরে খুদা ফইল্যার হোবত যারে ফেলাই দিয়ে, ইবার নাম আছিল দে শাইবা। এই উতবা আছিল দে একজন সর্দার ইতারার। তে উতবার মাইয়াফোয়ার নাম হিন্দে। উতবার মাইয়াফোয়ার নাম কি? এই হিন্দের জামাইর নাম অইলদে আবু সুফিয়ান। হিন্দের জামাইর নাম অইলদে আবু সুফিয়ান, একজন নেতা। তে হিন্দে বারবার আবু সুফিয়ানরে হদ্দে, 1 বছরর ভুতরে আরেক্কান যুদ্ধ ডিক্লারেশন দঅ, আঁরা মুসলমানত্তুন বদলা লইয়ুম, বিশেষ গরি আঁর বাফরে যিবা কতল গইজ্জে, এই আমির হামজারে দুনিয়াত্তুন আঁই বিদায় গরি দিয়ুম। বড় গরি হঅ নাউজুবিল্লাহ। তো কেনে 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 আবু সুফিয়ান রাজি অইয়ে, 1 বছর বাদে যুদ্ধ ডিক্লারেশন দিয়ে, তাও রোজার ফরে। রোজা তাজা আইস্তো ন কিয়া, রোজার মাইর ইবা বড় দরো মাইর। রোজার মাইর যিবা হাইয়ে, ইবা মাইর দরো। তো রোজার ফরে আইস্যে শাওয়ালত। ওহুদর ভুতর গলই, আঁর নবী এক আনসারি এন্তেকাল অইয়ে, ইবার জানাজা ফরি শুক্রবার জুমার ফরে রওয়ানা গইজ্জে। যাই হোক, লম্বা ওয়াকিয়া, যাইয়েরে পজিশন লই ফেলাইয়ে, যুদ্ধ শুরু অর, পজিশন লই ফেলাইয়ে। এহন যুদ্ধ শুরু অইবো সকালে। যুদ্ধ যেত্তে শুরু অইল, এমন মাইর দিল দে মুসলমান অলে, আধা ঘন্টার ভুতরে মাইর হাই, যে যেন্দি ফাইজ্জে এন্দি 3000 সৈন্য ছত্রছানি অই গিয়ে। মুসলমান মাত্র 750, মুসলমান মাত্র 700, কত বা? 700। আরো 600 ধইত্তো গেলে 50 জনরে থিয়া গরাইজ্জে, ছত্রছানি অই গিয়ে। এহন উন্দি ফঁথর মইধ্যে 50 জনরে থিয়া গরাই দিয়ে দে, আঁর নবী হইদ্দে, তোঁয়ারা ইয়ত্তুন ঘাঁটি ন ছাইজ্জো, তোঁয়ারা যদি ঘাঁটি ছাড়ো, ইতারা ইন্দি গলইবো। ভিতরে আঁই বিজয় লাভ গরি বা ফরাজয় গরি, তোঁয়ারা ঘাঁটি ন ছাইজ্জো। আতিক্কা যেত্তে মুসলমান অলে মাল তোয়া শুরু গইজ্জে, তে এডে উগ্গা খুশি আনন্দর আওয়াজ আইস্যে কি? আল গনিমা, আল গনিমা, আল গনিমা। অর্থাৎ গনিমতর মাল ফেলাই ফেলাই গিয়ে গই দে। মাইয়াফোয়া মরতফোয়া বেগ্গুনে মাল ফেলাই গিয়ে গই দে। এইয়ুন তোয়াতে, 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 তোয়াতে আওয়াজ অইয়ে দে কি, আল গনিমা, আল গনিমা। ওই 50 জনে হদ্দে, ভাই, এত দ্রুত কেনে বিজয় লাভ গইল্লো আঁর নবীয়ে? চলো না, মাল তো তোয়াই ফেলার ইতারা, আঁরাও যাই। এই মালর লোভত ফরিয়েরে 70 জন, এই 50 জনে ঘাঁটি ছাড়ি দিয়েরে ভিতরে যেত্তে চলি আইস্যে, কাফের অল ফাল্টা আই গিয়ে গই, ফাল্টা আইয়েরে ভিতরে গলিয়েরে আবার মুসলমান অলরে মারা শুরু গইল্লো। বড় গরি হঅ, নাউজুবিল্লাহ। ফইল্যা মাইর হাইয়ে দে কাফেরে, ফইল্যা হনে হাইয়ে দে? যেরদি মাঝখানদি আইয়েরে এমন ভাবে তারা তীরন্দাজি গরেদ্দে, আমির হামজার সামনে আইগিয়ি দে এক ওহাশি, সুসিক্কা হালা মানুষ, বিশ্রী মানুষ। তই আজি আতিক্কা আমির হামজা হদ্দে, ওডা ফেউয়া কেনে বাঘর সাম্মে আলি, ফেউয়া কেনে বাঘর সাম্মে আলি। এন হই আতিক্কা লড়াই ছুটি দে, এই লড়াইর মাঝে নেতে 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 3 মাইল অতিক্রম গইজ্জে। আতিক্কা ফাত্তরর উঅর ধরি বই গিয়ে দে, সৈয়দনা আমির হামজা খেয়াল গরি ন ফারে। দূর আছিল তো, বিরাট ফাত্তরর উঅর ধরি বই গিয়ে। সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা আনহু ফাত্তর ইয়ান অতিক্রম গইত্তে, ফিছিত্তুন ঠাস গরি উগ্গা তীর মাইজ্জে যে, তে বড় তীরান্দাজ আছিল। ইবা বলে ফিডিদি গলইয়েরে, বুকুদি বাইর অই, দরাত গরি ফরি গিয়ে। ইন্না লিল্লাহি। দরাত গরি ফরি গিয়ে গই। হাঁইপতে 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 হাঁইপতে। এডে হনো সেবা যত্ন নাই, ফানি নাই, হাজি নাই, কেউ নাই। বহুক্ষণ বাদে সৈয়দনা আমির হামজা শহীদ অই গেল গই। এই কমবখত এবেলা তীর ইবা লইয়েরে ইন্দার হাছে যাইয়েরে হদ্দে, ইন্দা, তাড়াতাড়ি আইয়ো, আঁর ফুরস্কার দেও। আঁই তোঁয়ার বাফরে যিবা কতল গইজ্জিল বদরর যুদ্ধত, এইবারে আঁই এহন শহীদ গরি আইস্যি। হদ্দে, আঁই এক্কানা চাইয়ুম লাশ ইবা। যাইয়েরে হদ্দে, তোরে ডবল ফুরস্কার দিয়ুম। তুই এক্কান হাম গর। কি? হদ্দে, এইবারে আঁর সামনে টুকরা টুকরা গরি, 70 টুকরা গরি দে। তহন এই ফইসার লোভত ফরি টুকরা টুকরা গইত্তে গইত্তে 70 টুকরা গইজ্জে। এমনকি মাইয়াফোয়া ইবা হইলজা ইয়ান নেলাইয়েরে চিবি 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 রস ফেলাইয়ে। হদ্দে, হামজা, তুঁই জিন্দা, তুঁই মরা ন। তোঁয়ার খোদা এবং তোঁয়ার নবী তোঁয়ারা শহীদ অলরে জিন্দা হইয়ে। এহন ইয়ানরে আঁই বিশ্বাস গরি, কিন্তু আঁই আঁর বাফর মাইয়াফোয়া তোঁয়াত্তুন বদলা লই ফেলাইলাম। তুঁই কেনে আঁর বাফরে ও বদরর যুদ্ধত কতল গরি দিলা? ইন হই হইয়েরে মাইয়াফোয়া ইবা নিজর অনর তৃপ্তিরে মিটার। বড় গরি হঅ, নাউজুবিল্লাহ। সৈয়দনা আমির হামজা যেত্তে মাঠ ছাড়ি দিয়ে, মাঠত নাই। আতিক্কা এন উগ্গা তীর গলইয়ে দে রসুলে পাকর কদমদি বলে, তোরদি হুজুর ঠাস গরি উঁডর ফিডিরত্তুন ফরিয়েরে এক গর্তর ভিতরে ফরি গিয়ে। এহন এই মাঠর মধ্যে আর নবীরেও দেহা যার না? না। তহন এই সুযোগত শয়তানে কাফের অলরে উৎসাহ দিবার লাই বড় উগ্গা আওয়াজ ছাড়ি দিল, কি হর? قد مات محمد، قد مات محمد، قد مات محمد। ওরে মুহাম্মদ মারা গেইয়্যে, মুহাম্মদ মারা গেইয়্যে। সাহাবা বলে হু হু গরি গুজরি গুজরি হাঁদি হদ্দে, যাল্লাই যুদ্ধ গরিবাল্লাই আইস্যিলাম, যে রসুলে পাকর প্রেমর মাঝে মা ছাড়িলাম, বাপ ছাড়িলাম, ফুজ্জি ছাড়িলাম, শুধু জান্নাত লইয়েরে আইস্যি দে নবীর প্রেমত দিবাল্লাই। এই নবী যেত্তে আঁরারে ফেলাই গেইয়্যে গই, আর হাল্লাই বুলি জান দিয়ুম দে হইয়েরে, ঠাস গরি ময়দানত্তুন মুসলমান সরি গেল গই, বিভিন্ন জন বিভিন্ন মিক্কা গেল গই, ফাত্তরর উঅর ধরি ধরিয়েরে লুকি গেল গই। মাঠ হাইল্যা, মাঠ হাইল্যা। কাফের অল মাঠর মাঝে নামিয়েরে, হতন মুহাম্মদ তোয়ার, হতন ওমর তোয়ার, হতন আবু বকর তোয়ার, হতন আলীরে তোয়ার। তারাও শান্তি অইয়েরে এক মিক্কা গেইয়্যে গই হানা দানা হাইবার লাই। বউত হতন বাদে আঁর নবী হদ্দে, "ও বা, তোঁয়ারা আঁর ঢাকে হন আছো?" হদ্দে, "হুজুর, আঁই আছি।" "তোঁয়ার নাম কি?" হদ্দে, "হুজুর, আঁর নাম ওবাদা ইবনে জাররাহ।" মানে, হদ্দে, "তা আর হন আছে?" হদ্দে, "হুজুর, আবু সুফিয়ানে সানি আছে। আর উগ্গা আবু সুফিয়ান আছে।" হদ্দে, "বা, এই তীর গলইয়ে দে, ইবাল্লাই তো আঁই বেশি হষ্ট ফাই। আঁই দুঃখ অইর। ইবা এক্কানা নেলাই লইত ফারিবা নি?" হদ্দে, "হুজুর, ফাইজ্জুম।" তে আতত ধরি টান দিয়ার উফ হইয়্যে রসুল। নবী উফ হইয়্যে দে আত এরি দিয়ে। হদ্দে, "বা, এরি কে দিলা?" হদ্দে, "হুজুর, অনরে হষ্ট দিয়েরে বাইর গইত্তাম না। আসানির সহিত বাইর গইজ্জুম।" তহন বাক গরি দাঁতে হোঁয়ারাই দিয়্যে। দাঁতে হোঁয়ারাই আস্তে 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 টানতে টানতে হুজুরর থুর মুবারকত্তুন তীর হোঁয়াই ফেলাইয়্যে, বরাবর দন্দন মুবারক, এই দাঁত যিনে হোঁয়ারাই দিয়্যে, ইনো ভাঙ্গি গেইয়্যে গই। অর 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 রক্ত ফরের। আল্লাহর মাহবুব রসুলে পাকরে এই রক্ত ফরদ্দে এডে ছাই দিয়েরে তেনা দি বান্দিল। এলা ওয়াহাবি মওদুদি, রাফেজি খারেজি শিয়া মুতাজিলা খজাইয়া খজাইয়া তামাশি শিয়া গোটজালা, ইন হদ্দে রসুল যদি নূর অয়, রক্ত কা ফইল্লো? আইয়ো জোয়াব দিতাম। নোক্তা বাইর গরি দি। নবী যদি নূর অয়, রক্ত কা ফইল্লো? তইলে সাধারণ উম্মি মাইনষে হইবো দে, হয়, হতাত ইতার এখানে যুক্তি আছে দে, হইবো না ন হইবো? এডিল্লা তোয়াবি অই যার গই দে, এডিল্লা তোয়াবি যায়, এই সমত বাইয়ানে সাব করে আবার, এই সমত সানমিয়া সাব হুজুর করে। ইয়ার জোয়াব হুনো। আল্লার রসুলর শরীল্লান মোজেজা। আল্লার রসুলর শরীল্লান কি? মোজেজা। মোজেজা হয় দে, দুই ডইল্যা জিনিস একসাথে বসবাস গরন। অবাজি, অন অর ফানি একসাথে বসবাস গরিত ফারিবো না? অন যদি বেশ অয়, ফানিরে বাষ্প গরি ফেলাইবো, আর ফানি যদি বেশ অয়, অনরে নিভাই ফেলাইবো। ঠিক না বেঠিক? কিন্তু এই অন ফানি যেন এক্কানে বসবাস ন গরে, নূরিয়ত বশরিয়ত দুনুয়ান একসাথে বলে বসবাস গইত্তো রসুলে পাকর শরীরত। হদে তই যে সমত বশরিয়ত গালেব অইতো, এ সমত মইধ্যে রসুল যুদ্ধর ময়দানত আছিল, বশরিয়ত গালেব, নূর লইয়েরে গেলে নবীর লই কেউ যুদ্ধ ন গইত্তো, বরঞ্চ ফাড়ি ফাড়ি মরি যাইতো গই। এতাল্লাই বশরিয়তর চামড়া পরিধান গরি গেইয়ে দে, বশরিয়ত আছিল দে, রক্ত আছিল মাড়ত। আর যে সমত রসুলে পাকর নুরানিয়ত গালেব অয়, এ সমত মইধ্যে সূর্য ছায়া ন ফরে। যে হনো মাইনষর গরর সূর্য ফইল্লে ছায়া ফরে না ন ফরে? কিন্তু রসুলে পাকর হনো ছায়া ন আছিল। তইলে বুঝা যাদ্দে, দুনুয়ান জিনিস নবীর কাছে একসাথে বসবাস গরে, একখান অইয়ে দে নুরানিয়ত, আর একখান অইয়ে দে বশরিয়ত। শুধু বশরিয়তর নবী একতরফা ন, এবং শুধু নুরানিয়তর একতরফা ন। আল্লার রসুল যেত্তে জমিনত থাকে, বশরিয়তর সুরত লই বসবাস গরে, যেত্তে আসমানি জগতত যায়, ফেরেশতার সুরত লই বসবাস গরে, যেত্তে লামকানত যায়গই, জিবরিল আমিনে হদে, আঁইও ন জানি দে, নবী ইবে উর্মিক্কে হন সুরত লইয়ে। জিবরিল আমিনে بولا وہی راز کھلا ہے، جو شکل محمد کا وہی نور خدا ہے۔ ইবাত্তে বিভিন্ন সুরত বদলিবার ক্ষমতা আছে, এখতিয়ার আছে, আছে না নাই? এই এড়ে মাহফিলত আজিয়া জিন আইস্যে না ন আইস্যে হঅ চাই? কিন্তু অনরা দেহন না, মাইনষর সুরতে আইস্যে, ফেরেশতা আইস্যে, মাইনষর সুরতে। এতাল্লাই ফেরেশতাত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে, জিনত্তে মাইনষর সুরত বদলিবার ক্ষমতা আছে। ইন কিতাব, মন্তেকর কিতাব। ইন তারা বেশ ফরে, ন বুঝে দে ডামিশ গউর দে, ন বুঝে দে। আঁই এবার হই উনো, কিতাবর নাম মেরকাত। কিতাবর নাম কি? এড়ে হদ্দে, الملائكة نوريون وهم يتشكلون بأشكال مختلفة. হদে ফেরেশতা অল বেগ্গুন নূর, ইতারা বিভিন্ন সুরত ধরিত ফারে। الجني ناري, জিন অল আগুনর তৈয়ারি। وهم يتشكلون بأشكال مختلفة, ইতারা বিভিন্ন সুরত ধরিত ফারে। তইলে ফেরেশতা যদি সুরত বদলিবার ক্ষমতা থাকে, জিনত্তে সুরত বদলিবার ক্ষমতা থাকিলে, আঁর নবীত্তে ক্ষমতা আছে না নাই? এই নবী ইবারে এডিল্যা গরি চিনে they in অইয়ে দে সুন্নি মুলই অল।